కంపార్ట్మెంట్ ఇది. ఇందులో సాల్ట్ 1 kg సాల్ట్ పడుతుంది. ఇంట్లో 1 kg సాల్ట్ పడుతుంది. సాల్ట్ వేసే ముందు ఒక గ్లాస్ వాటర్ వేసుకోవాలి దీన్ని ఫస్ట్, ఎందుకంటే సాల్ట్ డైలీట్ కావాలి, ఈజీగా డైలీట్ కావడానికి. తర్వాత ఇది క్యాప్ పెట్టేసి క్లోజ్ చేసేసుకోవాలి. క్యాప్ పెట్టేసి క్లోజ్ చేసుకోవాలి. నెక్స్ట్ ఇక్కడ వచ్చేసి మనకు డ్రైన్ కంపార్ట్మెంట్. మనం వాషింగ్ అయినప్పుడు డిషెస్ క్లీన్ చేసినప్పుడు దీనిలో చిన్న చిన్న రైస్ పీసెస్ కానీ కరివేపాకు అలాంటివి కింద స్క్రాప్ టైప్ ఇక్కడ జమ అవుతుంటుంది. ఇది ఎవరీ వాష్కి చేసుకొని తీసేసి వాష్ బేసిన్లో రివర్స్ చేసి పెట్టేసుకుంటే మీకు క్లీన్ అయిపోతుంటుంది. ఎవరీ వాష్ చేసుకున్నా సరే వీక్లీ వాష్ తీసి పెట్టుకుంటే మీకు మెయింటెనెన్స్ బాగుంటుంది. లేకుంటే ఆల్టర్నేట్ డే అలా తీసి క్లీన్ చేసుకుంటే బాగుంటుంది. ఏం లేకుండా పెట్టినా నీట్గా ఉంటుంది. ఇబ్బంది ఏమి ఉండదు. యూజ్ ఉండదు. ఇది తీసేటప్పుడు దీంట్లో ఒకసారి మీరు మామూలుగా చూసి ఇట్లా ఓపెన్ చేసి చూసి చేపెట్టాలి. ఎందుకంటే ఇప్పుడు నేను గ్లాసులు పెట్టిన పగిలే ఛాన్సెస్ ఉంటుంది. ఈ టెంపరేచర్కి ఇలా ముక్కలు అయితే చేయి కట్టే ఛాన్స్ ఉంటుంది. కాబట్టి అంటే కొంచెం లో క్వాలిటీ గ్లాస్ ఉంది అనుకోండి హీట్కి పగిలిపోతాయి. క్వాలిటీ లేని గ్లాస్ ఉంది అనుకోని హీట్కి పగిలిపోయే ఛాన్స్ ఉంటుంది. అందుకని క్లీన్ చేసేటప్పుడు కొద్దిగా చూసి చేయబెట్టాము. ఓకే, ఏ బాసన పెట్టినా మనకు ఈ వింగ్స్కి అనేది తాకకుండా చూసుకోవాలి. ఈ వింగ్స్కి తాకకుండా చూసుకోవాలి. ఏమైనా చిన్న చిన్న ప్లేట్స్ పెట్టారు ఇక్కడ పెట్టారండి పడే ఛాన్స్ ఉంటుంది. అందుకని కరెక్ట్ పొజిషన్ అరేంజ్మెంట్ చేసుకోవాలి. చెప్తాను అని ఒక్కొక్కటి చెప్తాను మీకు. ఈ లోడింగ్ ఇక్కడ వరకు తీసుకొని మీరు లోడ్ చేసుకోవచ్చు బస్సులన్నీ. ఫుల్ చేసుకోవచ్చు అండి. చెప్తాను మీకు. తర్వాత ఇది డిటర్జెంట్ సర్ఫ్ మనం ఇక్కడ మార్కింగ్ ఉంటుంది. ఈ మార్క్ వరకు వేసుకోవాలి. సర్ఫ్ అనేది ఎవ్రీ వాష్కి వేసుకోవాలి. మనం ఎవ్రీ వాష్కి వేసుకోవాలి. ఇక్కడ రిన్సైడ్ లిక్విడ్ ఇక్కడ కూడా మార్క్ ఉంటుంది. దీంట్లో ఈ మార్క్ వరకు వేసుకోవాలి. ఇది ఒకసారి వేసామనుకోండి 25 to 30 సైకిల్స్ మధ్యలో మీకు పనిచేస్తుంది. లిక్విడ్ మీకు ఇండికేటర్ వస్తుంది, చూపిస్తాను. లిక్విడ్ రిన్సైడ్ చెప్పాను కదా, ఈ లిక్విడ్ ఇక్కడ మామూలు చిన్న శాంపుల్ ఇచ్చాను. ఇక్కడ చిన్న శాంపుల్ ఇది దీనిలో వేసేసుకోవాలి మనం. డిటర్జెంట్ మాత్రం ఎవ్రీ వాష్ ఇది డిటర్జెంట్ సర్ఫ్ వేసుకోవాలి. ఇది ఎవ్రీ వాష్కి వేసుకోవాలి ఇది మనకు. ఓకే, నెక్స్ట్ వచ్చేసి ఇక్కడ లోడింగ్. ఇక్కడ డిన్నర్ ప్లేట్స్ లంచ్ ప్లేట్స్ అనేది ఈ విధంగా పెట్టుకోవాలి. దీంట్లో ఇక్కడ లేదు డిన్నర్ ప్లేట్స్ అలాంటివి లేవనుకోండి, బగోన్ రైస్ కుక్కర్ పెద్ద బౌల్స్ ఉన్నాయి కదా, కుకింగ్ బౌల్స్ అలాంటివి ఉన్నప్పుడు ఇలా బౌల్ వచ్చి పెట్టుకోవాలి. ఇక్కడ మనం ఏదైనా సరే రివర్స్లో పెట్టుకోవాలి. ఏదైనా రివర్స్లో పెట్టుకోవాలి. ఫస్ట్ ప్లేట్ అనుకోండి ఇలా పెట్టుకుంటాం. ఇలా మన డౌన్ పొజిషన్ ఇట్లా రావాలి. ఇట్లానే వస్తుంది. ఇలా వస్తుంది. ఈ స్లాంట్ పొజిషన్లో ఇలా వస్తుంది. ఇలా ప్లేట్స్ సెట్ చేసుకుంటాం. ఓకే, ఇది కావాలంటే ఓపెన్ చేసుకొని క్లోజ్ చేసుకోవచ్చు. నెక్స్ట్ ఈ ట్రేలో వచ్చేసి మనకు టిఫిన్ ప్లేట్స్, సాసర్స్, కప్స్, టీ కప్స్, వైన్ గ్లాసెస్ అన్నీ మల్టీపర్పస్గా ఇక్కడ పెట్టుకుంటాము. ఇప్పుడు క్యాటలాగ్లో చూపిస్తాను ఎలా పెట్టాలని. ఇక్కడ పెట్టినా కూడా మనకు ఈ వింగ్స్ కానీ డిస్టర్బెన్స్ కాకుండా చూసుకోవాలి. ఇక్కడ వచ్చి చిన్న చిన్న లిడ్స్ మూతలు అలాంటివి ఉంటాయి కదా, చిన్న మూతలు అలాంటివి కింద పెట్టుకుని ఇలా స్పేస్ ఆఫ్ కోసం ఇలా పెట్టుకోవచ్చు. ఓకే, మూతలు అలాంటివి మామూలుగా క్లోజ్ చేసి పెట్టుకోవచ్చు. ఇటువైపు ఉంటుంది. జస్ట్ ఇలా ఇలా ఉంటుంది. కావాలంటే ఇక్కడ పెట్టుకుంటాం. స్లాంటింగ్గా ఉంటుంది. ఇలా స్లాంటింగ్గా ఉంటుంది. ఇక్కడ అన్ని పెట్టేసుకుంటాము. ఇక్కడ కొంచెం స్పేస్ ఇచ్చారు లిడ్స్ పెట్టుకోవడానికి. ఇలా క్లోజ్ చేసి పెట్టుకుంటాం. ఇక్కడ కూడా సేమ్ టిఫిన్ కప్స్, టిఫిన్ ప్లేట్స్, సాసర్స్, కప్స్ ఏవైనా సరే ఇలా బౌల్ వచ్చి పెట్టుకుంటాము. ఈ ప్లేట్స్కి చచ్చు కాకుండా చూసుకోవాలి. నెక్స్ట్ ఇంకో కంపల్సరీ వచ్చి ఇక్కడ స్పూన్స్, చాక్స్, స్పూన్స్ దీంట్లో పెట్టుకుంటాం. స్టెప్స్ ఉన్నాయి, అన్ని ఒకేసారి లోడ్ చేసుకోవచ్చు. మొత్తం లోడ్ చేసుకోవచ్చు. ఎంత కెపాసిటీ చేసుకోవచ్చు అనేది ఉందండి. అవును మేడం. ఇలా మీకు స్పూన్స్ గిన్స్ అని ఇలా పెట్టుకోవచ్చు. ఇలా పెట్టాలి. ఇట్లా స్ట్రైట్ గా ఇట్లా కాదు, ఇట్లా ఇట్లా పెట్టుకుంటే దీని క్వాంటిటీ అనేది వస్తుంది మీకు. స్పూన్ పడుతుంది అంటారా? పడుతుంది. స్పూన్స్ ఉంటుంది.
ఇట్లా ఒక్కొక్కటి పేర్చు. ఇలా పెట్టుకోవాలి. ఎంత పెద్ద ఇటువైపు అయితే రివర్స్ ఇట్లా పెట్టుకోవచ్చు, ఇట్లా పెట్టుకోవచ్చు, ఎట్లయినా పెట్టుకోవచ్చు. కానీ ఇలా పెట్టుకుంటే మీకు క్వాంటిటీ అనేది వస్తుంటుంది. మీకు ఓకే, వరుసగా పెట్టుకోవచ్చు. అన్నీ వరుసగా పెట్టుకుంటే మీకు సరిపోతుంది. ఇది లోడింగ్ సెక్షన్. ఇది డిజైన్, సాల్ట్ లోడింగ్, డిటర్జెంట్, ఇన్సైడ్ యూటెన్సిల్స్ లోడింగ్. డోర్ క్లోజ్ చేసేసుకుంటాం. ఇది ఆన్ ఆఫ్ బటన్. ఇది వచ్చేసి ఆఫ్ టైం, ఆఫ్ లోడ్. వచ్చిందా టైం? ఏదండి 3 hours. ఇది ఆన్ తర్వాత చేస్తే 3 hours వస్తుంది. ఇక ప్రోగ్రామ్ ఇక్కడ ఉంది. ప్రోగ్రామ్ సెలెక్షన్ బట్టి టైం చేంజ్ అవుతూ ఉంటుంది. ఈ 2 hours ప్రోగ్రామ్, ఈ 90 minutes ప్రోగ్రామ్, ఈ ర్యాపిడ్ 40 minutes, ఈ సోకింగ్ 15 minutes, ఇన్సెంటివ్ 2 hours 40 minutes. అంటే దేనికి ఏది వాడాలంటే ఇన్సెంటివ్ వచ్చేసి కొద్దిగా బాగా జిడ్డు పట్టిన గిన్నెలు భగవాన్లు ఉంటాయి కదా, ఆయిల్ పట్టేసి అలాంటి గిన్నెలు దీంట్లో పెట్టుకుంటాము. దీనిలో మన హీటింగ్ వాటర్ ఎలా అంటే మనకు ప్రీ వాష్ అవుతుంది, రిన్స్ అవుతుంది, మళ్ళీ వాష్ అవుతుంది. 3-4 స్టెప్స్గా మనకు హాట్ వాటర్ ఎక్కువ వస్తుంది అంటారు కదా. హాట్ వాటర్ ఎక్కువ వస్తుంది. ఇందులో మీకు పర్సంటేజ్ ఇస్తాము ఉంటుంది. ఇన్సెంట్ వచ్చేసి మనకు ప్రీ వాష్ 50 degrees టెంపరేచర్లో, వాష్ 60 degrees టెంపరేచర్, రిన్స్ 2 times రిన్స్ అవుతుంది. రిన్స్ విత్ హాట్ వాటర్ 65 degrees టెంపరేచర్, డ్రై. ఈ అన్ని సైకిల్స్ కంప్లీట్ కావడానికి మనకు 2 hours 40 minutes టైం పడుతుంది. క్విక్ వాష్ ఫెసిలిటీ అలా ఏమి ఉండదండి? వాషింగ్ మిషన్ లో ఉన్నట్టు క్విక్ వాష్ అలా అప్పుడు మనం 90 minutes ప్రోగ్రామ్ పెడతాం. అంతేగాని దాన్ని మాత్రం తగ్గించుకోవడానికి ఉండదు. మీకు దాన్ని తగ్గించుకోవడానికి ఇక్కడ టైం ఉంటుంది. ఆఫ్ లోడ్ మీకు టైం అనేది మైనస్ అవుతుంది. తక్కువ పెట్టామనుకోండి, అదే ఇక్కడ ఆఫ్ లోడ్, ఫుల్ లోడ్ కాకుండా ఆఫ్ లోడ్ పెట్టుకుని మీకు 30 minutes తగ్గిపోయింది టైం. అంతే. దీనిలో అంతకంటే లేదు. అంతే. మధ్యలో ఏంటండి ఇది చెప్తాను. ఇది టైమర్, డిలే టైమర్. మనకు ఏదైనా ప్రోగ్రామ్ సెలెక్ట్ చేసుకొని ఒక 1 hour తర్వాత రన్ చేయాలనుకుంటున్నాం, డిలే టైమర్. 1 hour 2 hours తర్వాత మనకు ప్రోగ్రామ్ స్టార్ట్ అవుతుంది. ఫస్ట్ మార్నింగ్ గిన్నెలు మనకు రెడీ కావాలి, నైట్ ఆన్ చేసి పెట్టేసుకుంటాం. ఒక 8 hours ప్రోగ్రామ్, 6 hours తర్వాత వాష్ కావాలి. 4 hours పెట్టుకున్నారు అంతేనా? 4 hours. ఇప్పుడు 5-6 hours పెట్టేసుకొని నైట్ పెట్టామనుకోండి, మార్నింగ్ 4 o'clock స్టార్ట్ అవుతుంది, మీరు 8 o'clock వరకు రెడీ అవుతుంది. అలా మనం డిలే టైమర్ సెట్ చేసుకోవచ్చు. దీంట్లో డిలే టైమర్ కావాలంటే పెట్టుకోవచ్చు, లేకుంటే డైరెక్ట్గా మామూలు ప్రోగ్రామ్కి ఇమీడియట్లీ స్టార్ట్కి రావచ్చు. 24 hours వరకు ఉంటుంది. 24 hours వరకు ఉంటుంది. ఇక్కడ ప్రోగ్రామ్ సెలెక్షన్, ఇన్సెంటివ్, నార్మల్ వాష్, ఈకో వాష్, ఓన్లీ గ్లాస్. అకేషన్ అప్పుడు గ్లాసెస్ క్లీన్ చేసుకుంటాం కదా, గ్లాస్ ప్లేట్స్. నెక్స్ట్ 90 minutes. ఇంట్లో మీరు అన్నది ఫాస్ట్ కావాలన్నప్పుడు 90 minutes ప్రోగ్రామ్. దీంట్లో చిన్న రెగ్యులర్ యూజ్. దీంట్లో ర్యాపిడ్ వాష్, రిన్స్ మాత్రమే అవుతుంది. వాష్ అండ్ రిన్స్, డ్రై కాదు దీంట్లో. దీంట్లో ఓన్లీ సోకింగ్. కొద్దిగా నాని ప్రీ వాష్ అవుతుంటుంది. ఇది ఒక 15 minutes సోకింగ్ వచ్చేసి మీకు 15 minutes ఉంటుంది. 15 minutes తర్వాత తీసి మళ్ళీ కడుక్కోవాలి, మెయిన్ వాష్కి వెళ్ళిపోవాలి. ఇప్పుడు ఎక్కువ మనం ఎండిపోయినట్లు ఉన్నాయనుకోండి, దాన్ని సోక్ చేసి పెట్టి మళ్ళీ మెయిన్ వాష్కి వెళ్ళిపోతే, లేదా ఆల్రెడీ కొన్ని పెట్టున్నాయి మనం కోసం మనం వాష్ చేయాలనుకుంటాం కాబట్టి అందులో పెట్టేసుకొని సోక్ చేసి పెట్టుకోవచ్చు. 15 minutes వాష్ అయిపోతుంది, మీకు ప్రీ వాష్ అవుతుంది. ఇలా ప్రోగ్రామ్స్ ఇండిపెండెంట్గా ఉంటాయి. మనకు రెగ్యులర్గా డైలీ యూజింగ్ కోసం ఈకో వాష్ ప్రోగ్రామ్, ఈకో ఎకనామికల్ ప్రోగ్రామ్ సెట్ అవుతుంది. సరిపోతుంది. ఈకో 2.5 hours, 2.5 to 2 minutes సరిపోతుంది. నీళ్ళు కనెక్షన్స్ అన్ని పెట్టేసాను. పెట్టేసాను. ఓకే ఉంది కదా. అన్నీ ఓకే. ఇక్కడ వచ్చేసి మీకు
2 ఇండికేటర్స్ వస్తున్నాయి కదా, ఒకటి సాల్ట్ ఇండికేటర్, ఒకటి రిన్సైడ్ ఇండికేటర్. దాంట్లో లేదు కాబట్టి ఇండికేటర్ వస్తుంది. మనకు సాల్ట్ ఒక్కసారి వేస్తే 25 to 30 సైకిల్స్, రిన్సైడ్ కూడా అంతే 25 to 30 సైకిల్స్ మీకు పనిచేస్తుంది. డిటర్జెంట్ మాత్రం ఎవ్రీ వాష్కి వేసుకోవాల్సింది. ఎలా తెలుస్తుందండి మళ్ళీ మనం సాల్ట్ వేసుకోవాలని? ఇలా ఇండికేటర్ వస్తుంది. ఇప్పుడు లేదు కాబట్టి ఇండికేటర్ వస్తుంది. ఇప్పుడు సాల్ట్ వేస్తుంటే కూడా తెలుస్తుంటుంది. సాల్ట్ అయిపోయినప్పుడు ఇండికేటర్ వచ్చినప్పుడు రీఫిల్ చేసుకోవాలి మనం. ఇండికేటర్ వచ్చినాక ఏది అవసరం లేదు, ఏం అవసరం, ఓన్లీ డిటర్జెంట్ మాత్రం వేసుకోవాలి. సాల్ట్ అండి, 5 సాల్ట్ రిన్సైడ్. ఇది వచ్చేసి చైల్డ్ లాక్, ఓన్లీ ప్యానల్ ప్రోగ్రామ్ లాక్ అవుతుంది మీకు. ప్రోగ్రామ్ ఒక లాక్ అవుతుంది, డోరు ఓపెన్ అవుతుంది, నో ప్రాబ్లం మీకు. ఇదేంటంటే ఎప్పుడైనా చిన్న పిల్లలు ఎవరైనా ప్రెస్ చేసినప్పుడు ప్రోగ్రామ్ చేంజ్ కాకుండా చైల్డ్ లాక్. మళ్ళీ లాంగ్ ప్రెస్ చేస్తే అన్లాక్ అవుతుంది. ఒకసారి మీ డిటర్జెంట్ ఎంత వచ్చిందాక ఆన్ చేసి చూసుకోండి సార్, చేసేసుకోవచ్చు. చేసుకోవచ్చు.